ఉన్నాము. 1వ స్కందం 6వ అధ్యాయం 24వ శ్లోకం చూడబోతున్నాం. అందరికీ స్వాగతం, అందరికీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. అష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ అందరికి. సో నిన్న 23వ శ్లోకం చూసాము. అందులో భగవంతుడు ఈ పరతత్వానికి చేసే కొద్ది రోజుల సేవ అయినా సరే భక్తిని దృఢపరుస్తుంది. తత్ఫలితంగా ఏమవుతుంది అంటే ఈ భౌతిక ప్రపంచాన్ని వదిలిన తర్వాత తప్పనిసరిగా ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళడం జరుగుతుంది అన్నది చూసాం. సో కొద్ది రోజులైనా సరే ఆ పరతత్వ సేవ జరిపినప్పుడు అని. సో భాష్యంలో ఏం చెప్పారు? పరతత్వం అంటే గురువు నిర్దేశకంలో భగవంతుడికి చేసేటటువంటి సేవ అన్నట్లుగా భాష్యంలో వివరించారు. సో గురువు మరి భగవంతుడికి సాధకుడికి మధ్యవర్తిగా ఉంటారు. గురువు భగవంతుడిని చేర్చే వంతెన లాంటి వాళ్ళు అన్నమాట గురువు. సో ఈ సాధనా స్థితిలో ఉన్న వాళ్ళు మరి ఇంద్రియాలు వాళ్ళకి ఇంకా పర్ఫెక్ట్గా మరి ఈ ఆధ్యాత్మిక స్థితిలో ఉండవు కాబట్టి, ఇంకా సాధన స్థితిలోనే ఉన్నారు కాబట్టి స్వయంగా వాళ్ళు భగవంతుడిని చేరుకోవడానికి సమర్థత వాళ్ళల్లో లేదు. కాబట్టి ఈ గురువు అనే ఆయన మరి ఆయన యొక్క నేతృత్వంలో వాళ్లకు శిక్షణ ఇవ్వబడుతుంది. ఆ శిక్షణతో మరి కొద్ది దినాలు ఇచ్చినా కూడా అటువంటి శిక్షణ ఈ భక్తిలో ఏ విధంగా ప్రగతిని సాధించాలో తెలుసుకునేటటువంటి బుద్ధి కుశలత వాళ్లకు ఏర్పడుతుంది అని చెప్పి భాష్యంలో చెప్పారు. కాబట్టి ఎందుకు అంటే అలాంటి భక్తి భావాన్ని పెంపొందించుకోవడం ఎలా అనేది గురువు యొక్క నేతృత్వంలో చాలా సులభంగా సాధ్యపడుతుంది. కాబట్టి ఆ భక్తి అనేది ఉంటేనే మరి మనం ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళగలం. కాబట్టి భక్తి అనేది గురువు దర్శకత్వంలో ఇంకా సులభం అని చెప్పి చెప్తున్నారు. నెక్స్ట్ శ్లోకం నిన్న చూసామది. ఈరోజు శ్లోకం మతిర్మై నిబద్ధేయం న విపద్యేత్ కర్హిచిత్ ప్రజాసర్గ నిరోధేపి స్మృతిశ్చ మదనుగ్రహాత్. సో మేధస్సు, మతి అంటే ఇక్కడ మేధస్సు అంటే మన బుద్ధి. భగవంతుడి మీద నియుక్తమైనటువంటి ఆ మేధస్సు ఎప్పుడు కూడా భంగపడదు. అంటే మరి ఏ రకమైనటువంటి చెడు ప్రవర్తనలోకి వెళ్ళదని అనుకోవచ్చు. భంగపడదు అంటే ఏ రకంగా నష్టపోదు అని కూడా అనుకోవచ్చు. తత్కారణంగా మరి భగవంతుడి మీద నియుక్తమైన మేధస్సు ఎప్పుడు కూడా భంగపడదు. అందుకని సృష్టి సమయంలోనూ ప్రళయ సమయంలో కూడా మరి ఈ మేధస్సు ఈ రకంగా భంగపడదు. అంటే ఎటువంటి భౌతికత్వానికి కూడా గురి కాదు అని కూడా అనుకోవచ్చు. ఎందుకు? భక్తిభావంలో ఉన్న వాళ్ళు ఎప్పుడు కూడా ఆ భక్తిభావంలో ఆధ్యాత్మిక భావంలోనే ఉంటారు. కాబట్టి వాళ్ళు సృష్టి సమయంలో అయినా ప్రళయ సమయంలో అయినా భగవంతుడి యొక్క కృపతో మరి వాళ్ళు భక్తుడి పట్ల ఎప్పుడూ భగవంతుడి కృప ప్రవహిస్తూనే ఉంటుంది ఆయన నుండి.
ఈ కృప అన్నది నిత్యము కూడా మనం ఆమ్, ఉమ్, ఆ, ఆయన చాలాసార్లు భాగవతంలో స్టోరీస్లో మనం చూస్తూ ఉంటాం. ఆ, భగవంతుడు భక్తుల పట్ల చూపించినటువంటి కరుణ ప్రహ్లాద మహారాజు విషయంలో కానీ తర్వాత ఇలా మరి వీళ్ళందరి విషయంలో భగవంతుడు ఏ రకంగా ఈ కరుణ అనేది భక్తుల పట్ల ఎప్పుడు ప్రసరిస్తూ ఉంటారు అన్నది. సో ఇక్కడ అలా భగవంతుడి యొక్క కరుణ వలన నీ దివ్య స్మృతి అలాగే అకుంఠితంగా ఉంటుంది. సో భక్తిలో నిమగ్నమైన మనస్సు ఎప్పుడు కూడా మరి భంగపడదంటే ఎప్పుడు కూడా కాన్సన్ట్రేషన్ని కోల్పోదు, ఎప్పుడు భక్తిలోనే స్థితమై ఉంటుంది. అందుకనే సృష్టి సమయంలో అయినా ప్రళయ సమయంలో అయినా మరి అది ఆ దివ్య స్మృతిలోనే ఉంటుంది. ఎటువంటి సమయం అయినా సరే ఆ దివ్యమైనటువంటి భక్తి భావంలోనే ఉంటుంది. ఆ దివ్యమైనటువంటి భక్తి భావనలో దివ్యమైనటువంటి స్మృతిలో ఉండడానికి కూడా భగవంతుడి యొక్క అనుగ్రహం వలన, ఈ భక్తుడి పట్ల భగవంతుడికి ఉన్నటువంటి అనుగ్రహం వలన మరి అది ఎప్పుడు కూడా భంగపడదు. ఆ భక్తి భావంలోకి వెళ్ళిన వాళ్ళని భగవంతుడు ఆ రకంగా అనుగ్రహిస్తూ ఉంటారు. కాబట్టి ఎప్పుడూ వాళ్ళ దివ్య స్మృతిలో స్థితులుగానే ఉండేటట్లు అనుగ్రహిస్తారు. కాబట్టే ఇక అది సృష్టి సమయమైనా ప్రళయ సమయమైనా వీళ్ళ దివ్య స్మృతిలోనే ఉండడం జరుగుతుంది ఆయన అనుగ్రహంతో. కానీ ఎవరి పట్ల భగవంతుడు అనుగ్రహం ఉన్నది అంటే ఈ భక్తి భావంలో మనస్సును మేధస్సును నియుక్తం చేసినటువంటి భక్తుల పట్ల ఆయనకి ఇటువంటి అనుగ్రహం ఉన్నది అని చెప్తున్నారు. అటువంటి అనుగ్రహంతో వీళ్ళు ఏ సమయమైనా సృష్టి సమయమైనా ప్రళయ సమయమైనా ఆ దివ్యమైనటువంటి భావంలోనే నెలకొని ఉంటారు. మనం మరి ఈ భీష్మ పితామహుడు కూడా మరి చివర్లో ఆయనకు తెలుసు మరి ఇది లాస్ట్ మినిట్స్ అని చెప్పి, అయినా కూడా ఆయనలో ఏమాత్రం ఆ విషయాన్ని గురించిన అలజడి లేదు. సరికదా ఆయన మరి ఉత్తరాయణం కోసం తర్వాత భగవంతుడి యొక్క సమక్షం కోసం విష్ణు సహస్రనామాన్ని భక్తితో జపిస్తూ ఆయన మరి ప్రాణాలు వదలడం జరిగింది. సో ఆ దివ్య స్మృతిలోనే వాళ్ళు నెలకొని ఉంటారు అనడానికి అది కూడా ఒక ఉదాహరణ. ఆ తర్వాత భక్తులను ఏ రకంగా భగవంతుడు ఎప్పుడూ అనుగ్రహిస్తూనే ఉంటారనడానికి ప్రహ్లాదుడు, అంబరీష్ మహారాజు వీళ్ళందరూ కూడా మరి ఎగ్జాంపుల్స్. అంబరీషుడు కూడా మరి ఆయన ఈ దుర్వాస మహాముని వెళ్ళి ఒక రాక్షసుని సృష్టించినప్పుడు వెంటనే భగవంతుడు సుదర్శన చక్రంతో ఆ రాక్షసుని బాధించడం, అది ఇక తరువాత దుర్వాసముని వైపు వెళ్ళడం కూడా మనం చూస్తాం ఆ భాగవతంలో అక్కడ స్టోరీలో. సో అలా భగవంతుడి యొక్క అనుగ్రహం ఎప్పుడు కూడా భక్తుల మీద, ఇటువంటి శుద్ధ భక్తుల మీద సదా ఉంటూనే ఉంటుంది, వాళ్ళని కాపాడుతూ. ప్రహ్లాద మహారాజు ఏమిటి, అక్కడ అంబరీష్ మహారాజు ఏమిటి, ఆ తర్వాత ఇలా దివ్య స్థితిలో నెలకొన్న తర్వాత ఇక వాళ్ళు ఎప్పుడు కూడా దివ్య స్థితిలోనే ఉండేటట్లు భగవంతుడే వాళ్లకు ఆ శక్తిని ఇవ్వడం కూడా జరుగుతుంది. సో అది అకుంఠితంగా ఉంటుంది. సో భగవంతుడికి వనర్చే సేవ ఎప్పుడూ కూడా వృధా కాదు. అంటే నా మీద నియుక్తమైన మేధస్సు ఎప్పుడు భంగపడదు అంటే అన్న మాటకి వివరణ చెప్తున్నారన్నమాట. ఆయనకి వనర్చిన ఈ భక్తి సేవ ఎప్పుడు కూడా భంగపడదు అంటే ఎప్పుడు కూడా వృధా కాదు. ఆ భగవంతుడు నిత్యుడు కాబట్టి ఆయన సేవలో నియుక్తమైనటువంటి ఇటువంటి మేధస్సు బుద్ధి మరి ఏదైనా కూడా నిత్యమే. ఎందుకంటే భగవంతుడు నిత్యం కాబట్టి ఆయన పైన నిమగ్నమైనటువంటి మనసైన బుద్ధి అయినా కూడా నిత్యమే. భగవంతుడికి వనర్చబడే అటువంటి ఆయన పట్ల ఆ భక్తి భావం జన్మ జన్మలుగా ప్రోగుపడుతుంది. అంటే ఒక్క జన్మలో రాకపోవచ్చు, మెల్లగా అది మనం బిల్డప్ చేసుకొని కొన్ని జన్మల నుండి, అందుకే బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే అన్నారు కదా భగవద్గీతలో 7వ అధ్యాయంలో చూస్తాం మనం. ఎన్నో జన్మల అనంతరం జ్ఞానవంతుడు నన్ను శరణు వేడుతారు. ఏమని? వాసుదేవ సర్వమితి,
భగవంతుడే సమస్తం అని చెప్పేసి ఎన్నో జన్మల తరువాత జ్ఞానవంతుడు నన్ను శరణు వేడుతాడు. సో ఆ రియలైజేషన్ రావడానికి, ఆ భక్తిలో నెలకొనడానికి, భక్తి భావం కలగడానికి కూడా ఎన్నో జన్మలు పట్టొచ్చు. కాబట్టి మనం ఇంకా కొంతవరకైనా అదృష్టవంతులం అనుకోవాలి. ఎందుకు అంటే మనం ఇలా భగవంతుడి యొక్క చరిత్రను వినడం, చదవడం చేస్తున్నాం కాబట్టి, ఇది కూడా భక్తి మార్గంలోకి వెళ్ళడానికి ప్రయత్నం చేస్తున్నాం కాబట్టి, మనం మరి ఈ ఎంతో కొంత ఇలా మన యొక్క ఆ భక్తిని మనం ప్రోగు చేసుకుంటున్నాం. సో జన్మ జన్మలుగా ప్రోగుపడుతుంది ఈ భక్తి అని చెప్తున్నారు కదా. సో అది సో భక్తుడు ఈ పరిపక్వతని ప్రోగు చేసుకుంటూ ఎప్పటికైతే పర్ఫెక్షన్ లోకి వస్తాడో, సో అది 1 జన్మలో సాధ్యపడకపోవచ్చు, కొన్ని జన్మలు పట్టొచ్చు, కానీ వేస్ట్ కాదు. అది ఇక్కడ పాయింట్. నువ్వు చేసిన ఏదైనా సరే నీకది నీ వెంట వస్తుంది ఆ భక్తిభావం. సో అది ఇంకా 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 పెంచుకుంటూ నువ్వు పరిపక్వత చెందినంతనే అప్పుడు భగవంతుడి సాంగత్యం పొందడానికి ఆయన అర్హత కల్పిస్తారు. ఆ ఫైనల్ స్టేజ్కి మనం వచ్చే వరకు మరి భగవంతుడు వేచి అది వచ్చిన తర్వాత ఆయన సాంగత్యానికి అర్హత ఇవ్వడం జరుగుతుంది. ఇది భగవద్గీతలో మనం చూసాం. సో జన్మ జన్మల్లో ప్రోగయ్యే ఈ భగవత్ భక్తి ఎప్పటికీ కూడా నష్టం కాదు. కాబట్టి స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని మనం చూస్తాం. అక్కడ కూడా కర్మయోగంలో నువ్వు కొంచెమైనా అబ్బా మనం ఇంత పర్ఫెక్షన్ స్టేజ్కి వెళ్ళగలమా అనేటటువంటి డౌట్ వస్తే భగవంతుడు అందుకే ఏం చెప్పారు, కొంచెమైనా నువ్వు ఈ మార్గంలో ఉండు, నిన్ను మహాభయాన్ని నుంచి విడుదల చేస్తుంది. నీకు అది నష్టం ఎప్పుడూ కాదు. ఈ మార్గంలో ఈ యోగంలో నువ్వు నియుక్తుడు అయితే నీకు అది ఎప్పటికీ నష్టం కాదు. నువ్వు ఆ యోగం యొక్క ఫలితాన్ని ఎప్పుడైనా నీ వెంటే తీసుకెళ్తావు, ఎన్ని జన్మలకైనా అని చెప్పారు. కాబట్టి అలా మనం కొంచెమైనా సరే ప్రయత్నించినప్పుడు ఆ కొంచెం కొంచెం మనం మనతో పాటు ప్రతి జన్మకి తీసుకువెళ్ళొచ్చు. ఆ రకంగా మన భక్తి అన్నది పరిపక్వ స్థితికి వచ్చే వరకు కూడా మనం దాన్ని అలా తీసుకువెళ్తూ చివరికి ఎప్పుడైతే అది భగవంతుడి పొందుకు అర్హత అయ్యేంత భక్తి మనం సమకూర్చుకోగలుగుతామో అప్పుడు భగవద్ధామానికి అర్హత కలుగుతుంది అని చెప్తున్నారు. కాబట్టి ఆ పరిపక్వత చెందే వరకు అది అలా క్రమంగా వృద్ధి చెందుతూనే ఉంటుంది అని కూడా చెప్తున్నారు. అది ఈరోజు మరి సో భక్తిలో నియుక్తమైనటువంటి బుద్ధి ఎప్పుడు కూడా వృధా కాదు. ఆ కాలము ఎప్పుడు మనకి వృధా కాదు. ఎందుకు అంటే అలా నియుక్తమైనప్పుడు సృష్టి సమయంలో అయినా ప్రళయ సమయంలో అయినా భగవంతుడి యొక్క కరుణ వలన మనం ఆ దివ్యమైనటువంటి స్మృతిలోనే నెలకొని ఉంటాము అని ఈ శ్లోకం చెప్తాం. అది ఈరోజు శ్లోకం. రేపు 25వ శ్లోకం రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు హరే కృష్ణ మాతాజీ. హరే కృష్ణ.